好看就是好看，难看就是难看。昨天有个人说我们好难看，这他妈是什么意思啊？后比二老困那个来说，好看、难看、好难看。二的有几讲呢？说丢啥嘛？来说3000八，对不是呀？一个破标哦，好呢，难我懂呀哎。困那表嘞，好看，肌肉高呢。说辣的不喏，难看，难说看开的是对不喏？说难看，肌肉看的，肌肉么高。只也熟的啵喏，有熟的，有的包有，喏，偷煮呗，好吃，沙路高呢，难吃，沙路么高喏，沙路开的，好听，哪条路高呢，难听，哪条路开的，哪条路么高不啵喏，这种有道理呀。后比大所以好难看，是吧？我记得啵喏，说难看是吧？个有熟啦，好难看。说好做的这个人物丢啥嘛？老说第个有破表我懂了呀，不喏。所以就那个先弄出来的呗，非常之类的朋友，好难看是那个非常难看了表啊。先我就说了呗，先记下说了呗，爱的朋友不喏。然后我问妈，哇，这件衣服好漂亮啊！哇，第安吉利亚拉来的，好漂亮啊！非常漂亮，这种表情啊。今天好热啊，今天不来的，那哇，好香啊，没来的，大米我呢，是说跟那表嘞难看是啊，只呀说嘞好难看是咯，只呀眼有说嘞，眼有说嘞是嘞，大包米我呢，那说好过的差到第。adjectively နဲ့တွဲပြီးတော့မှ degree ကိုဖော်ပြဖို့လဲသုံးလို့ရတယ်ပေါ့နော်နောက်ပြီးတော့ခုနက好နဲ့难ကိုဒီစန့်ကျင်ဘက်အဓိပ္ပာယ်လေးကိုဖော်ပြဖို့သုံးလို့ရတယ်နော်ဒါဆိုရင်ဒီ好နဲ့难အကြောင်းပြီးတော့好ကိုဒီ degree ကိုဖော်ပြဖို့သုံးလို့ရတယ်ဆိုတာကိုနားလည်သွားပြီလို့မျှော်လင့်ပါတယ်ဒါဆိုရင်လောရှိနောက် video မှာပြန်တွေ့ပါမယ်谢谢大家